สวัสดีทุกคน มื้อนี้ก็สาวขันสิมาอัดคลิปเบาะมือครีเอเตอร์ใหม่ทั้งหลายเนาะ อย่าสู่ไปสะออนว่าเขาคือเฮ็ดได้หั้นนะ เจ้าก็เฮ็ดได้คือเดียว ถ้าเจ้าลงมือเฮ็ด มีเพ้อแล้วเฮ็ดมิได้ ฉะนั้นเฮาต้องเริ่มลงมือเฮ็ด ถ้าเฮามีกล้าเว้า เฮาก็ไปโพสต์ภาพนิ่ง ถ่ายรูปเฮาก็โพสต์ลง รูปกินข้าวเฮาก็โพสต์ลงไป เฮามีอันกินเฮาก็โพสต์ลงไป อันนี้คือตอนแรกๆ เฮามีกล้า เฮาก็เริ่มต้นแต่นี้ไป ไปจัก 2-3 ปีมันสิผ่าน เพราะฉะนั้นเฮาต้องลงมือเฮ็ด ลงมือทำตัวจริงเลย ไม่ต้องสะออนผู้นั้นสะออนผู้นี้ สะออนที่เจ้าเฮ็ดได้ ข้อยคือเฮ็ดมิได้ การที่เจ้าเฮ็ดมิได้ก็คือเจ้าดูถูกตัวเอง มีเพ้อแล้วเฮ็ดมิได้ เชื่อมั่นเลย เชื่อมั่นในตัวเอง ถ้าเฮามื้อนี้เฮามีกล้าปะ มื้อหน้าเฮากล้าปะคือเดียว มันก็เริ่มจากการที่เฮามีกล้าปะกล้าเว้าหั้นแหละ เฮาก็เริ่มเอง การที่เฮามีเคย เฮาก็เคยเอง แล้วเลิกตอนยังน้อย เฮาก็ยังอายเนาะ อายไปกลางบ้าน เฮาก็ยังไปนำพ่อนำแม่ หลักๆ คือผู้บ่าวหั้นนะ แต่ก้าวผู้บ่าวเยาะยังอาย ว่าตอนนี้เพ้อบ่ เฮาเริ่มลมผู้บ่าว เฮายังกล้าเอาโผ นั่นแหละ อันนี้ก็คือเดียว ตอนทำอิดเฮาก็อายกล้อง ต่อไปเฮาก็มีอาย คลิปนี้ก็จบส่ำนี้ เป็นกำลังใจให้ทุกคน